두 번 다시 이 손은 절대 놓지 않는다. 그리하지 마, 없어서. 아직은 돌아가실 수 있습니다. 천하께서 마땅히 돌아가셔야 할 곳으로 돌아가십시오. 좋은 임금이 되셔야지요. 평생을 그리하셨듯. 있어야 할 곳은 여기다. 알고 보니 시간이 많지 않더구나. 기다릴 여유도 없었고. 그러니 날 사랑해라. 제발 날 사랑해라. 날 사랑해, 날 사랑해, 너는 날. 날 사랑해, 한글자막 by 한효정 한글자막 by 한효정